ทีนี้พาคุณผู้ชมไปเบิ่งข่าวกันแหน่ที่จังหวัดมุกดาหารค่ะ ทางคณะกรรมการนะคะ เพิ่นกะได้ลงพื้นที่ไปค่ะคุณผู้ชมคะ โดยทางคณะกรรมาธิการคมนาคมวุฒิสภาก็ได้ลงพื้นที่ไปที่จังหวัดมุกดาหาร ไปติดตามความคืบหน้าโครงการคมนาคมขนส่ง พร้อมกับผลักดันแก้ไขปัญหาชายแดน เพิ่นบอกว่ามุกดาหารเป็นเมืองจุดเชื่อมสำคัญสู่อินโดจีนค่ะ ที่ห้องประชุมแก้วกินรีชั้น 5 ศาลากลางจังหวัดมุกดาหาร นายไกร เอี่ยมจุฬา รองผู้ว่าราชการจังหวัดมุกดาหาร ก็ได้เป็นประธานต้อนรับการประชุม ทางพลตำรวจโทวันชัย เอกพรพิษ รองประธานคณะกรรมาธิการการคมนาคมคนที่ 1 พร้อมด้วยนายพมร เชาศิริกุล นางจุฑารัตน์ นิลเปรม รองประธานร่วมคณะกรรมาธิการการคมนาคม ผู้แทนหน่วยงานภาครัฐและก็ภาคเอกชนที่เกี่ยวข้อง ในโอกาสเดินทางมาศึกษาดูงาน ณ จังหวัดมุกดาหาร ระหว่างวันที่ 13 ฮอด 15 สิงหาคม 2569 การประชุมในเทื่อนี้เป็นการติดตามความก้าวหน้า โครงการพัฒนาโครงข่ายคมนาคมขนส่งชายแดน ทั้งทางหลวง และกะทางหลวงชนบท ศูนย์เปลี่ยนถ่ายรูปแบบการขนส่งสินค้า โครงการรถไฟทางคู่สายบ้านไผ่นครพนม และกะโครงการก่อสร้างสนามบินมุกดาหาร โดยมีผู้แทนจากสำนักงานทางหลวงที่ 3 สกลนคร แขวงทางหลวงมุกดาหาร สำนักงานทางหลวงชนบทที่ 16 กาฬสินธุ์ แขวงทางหลวงชนบทมุกดาหาร สำนักงานขนส่งจังหวัดมุกดาหาร การรถไฟแห่งประเทศไทย หอการค้าจังหวัดมุกดาหาร ด่านศุลกากรมุกดาหาร และกะตรวจคนเข้าเมืองจังหวัดมุกดาหาร ร่วมรายงานข้อมูล และกะสะท้อนปัญหาอุปสรรคในพื้นที่อย่างครบถ้วนค่ะ โดยพลตำรวจโทวันชัย เอกพรพิษ รองประธานคณะกรรมาธิการการคมนาคมวุฒิสภาคนที่ 1 เปิดเผยภายหลังการประชุมว่า ในนามผู้แทนของประธานคณะกรรมาธิการ ได้นำคณะมาติดตามความก้าวหน้าโครงการคมนาคมต่างๆ ซึ่งจากการรับฟังรายงานของหัวหน้าส่วนราชการ เฮ็ดให้ได้เห็นถึงศักยภาพว่ามุกดาหารบ่ได้เป็นเพียงจังหวัดหนึ่งในภาคอีสาน แต่เป็นเมืองชายแดน และเป็นประตูเปิดโลกไปสู่ สปป.ลาว และก็เวียดนาม เป็นระเบียงเศรษฐกิจสำคัญที่งานพัฒนาต่างๆ เป็นไปตามแผนงาน ถือเป็นเมืองจิ๋วแต่แจ๋วครับ ที่เศรษฐกิจเติบโตได้ดี โดยสิ่งสำคัญที่สุดคือการสร้างรายได้ และการสร้างงานให้แก่ประชาชนในพื้นที่ แต่จั่งใดก็ตามค่ะ ทางคณะกรรมาธิการก็ได้ให้ความสำคัญกับการแก้ไขปัญหาเรื่องของความแออัด และก็ระบบการขนส่งที่ติดขัด บริเวณผ่านแดนชายแดนนะคะ ถึงต้องอาศัยความร่วมมือบูรณาการกับหลายหน่วยงาน ทั้งกรมขนส่งทางบก กรมศุลกากร และก็ตรวจคนเข้าเมือง หรือว่า ตม. โดยทางกรรมาธิการกะผลักดันให้เกิดระบบการปล่อยสินค้า ณ จุดเดียว หรือว่า Single Window นะคะ ซึ่งกะได้มีการหารือกับทางอธิบดีกรมศุลกากรไว้แล้ว เพื่อที่จะสร้างความเข้าใจกับหน่วยงานในพื้นที่ในการแก้ไขปัญหา ทั้งนี้ค่ะ ปัญหาหากว่าติดขัด ข้อเสนอแนะต่างๆ ทางคณะกรรมาธิการสมาชิกวุฒิสภากะจะนำไปตั้งกระทู้ถาม หรือว่าเฮ็ดหนังสือยื่นต่อรัฐมนตรี และกะหัวหน้าส่วนราชการที่เกี่ยวข้อง เพื่อติดตามงบประมาณและกะผลการดำเนินงาน ให้เชื่อมโยงกับระบบราง โครงสร้างพื้นฐาน และกะเศรษฐกิจชายแดน ให้เกิดผลสัมฤทธิ์สูงสุดต่อไปในอนาคตค่ะ